अगजानपद्मार्कं गजाननमहर्निशौ अनेकदन्तं भक्तानां एकदन्तमुपास्महे श्रीमन्महागणाधिपतये नमः। ध्यायामि, ध्याननमस्कारान् समर्पयामि, मल्ला अक्षरद्वयम् ఆవాహయామి, ఆవాహనం సమర్పయామి. ఒక తమలపాకు తీసుకుని గణపతిని అలా పైన తాగించి పట్టుకోండి. ఓం అసురేతే మనస్మాచక్ష ప్రాణమహినో దేహి భోగో జోపదస్యామ సూర్యముచరంతమనుదయ మృడయానస్వస్తి అమృతం why ప్రాణామృతవాభం ప్రాణేన వైదాస్థానమో ప్రేతే శ్రీమన్మహాగణాధిపతये నమః. శిరో భవ వరదో భవ సుముఖో భవ సుప్రసన్నో భవ స్థిర ఆసనం కురు. అలా తమలపాకు గ్లాసులో పెట్టేసి నమస్కారం చేసుకోండి. హే స్వామి సర్వ జగన్నాథ యావత్ పూజానుసారకం తావత్ యమ్ని విభావేన హరిద్రేస్మిన్ బింబేస్మిన్ సన్నిధం కురు. తతః ధ్యాయామి, ధ్యాన నమస్కారాన్ సమర్పయామి, ఆవాహయామి, ఆసనం సమర్పయామి, నవరత్నగజ సింహాసనార్థం పుష్పాక్షరాన్ని సమర్పయామి. తమలపాకుతో గణపతి దగ్గర 3 సార్లు నీళ్లు వదిలిపెట్టండి. శ్రీమన్మహాగణాధిపతయే నమః. పాదయోః పాద్యం సమర్పయామి. శ్రీమన్మహాగణాధిపతయే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. శ్రీమన్మహాగణాధిపతయే నమః. ముఖే శుద్ధాధిపతిం సమర్పయామి. స్రపయామి ఆపోష్టామయో వహదాన ఉజ్జేతాత్రః మహేరణాయ రక్షసే యోగసోతమోరసః తస్య వా జయదేహనః వసనేరవాత్రః తస్మారంగమావో సఖ్యాయ వదా ఆపో జనేతాజనః శుద్ధోదకస్నానం సమర్పయామి. స్నానానంతరం శుద్ధ ఆచమనీయం సమర్పయామి. మళ్ళా పువ్వులు అక్షరం తీసుకుని గణపతి దగ్గర ఓం గణేశాయ నమః అనుకుంటూ పూజ చేస్తున్నాడు.